잡목 통닭하러 주말 캠핑하우스에 왔습니다. 매년 장작이 자라주어 땔감 걱정은 없습니다. 액숙을 많이 하는 편인데 오늘은 편하게 일명 잡목 통닭을 이제 불 켤까? 응. 그래, 여보자. 똑바냐? 와, 씨. 내일 죽는다. 아빠, 이건 특별히 불 잘 붙는 나무야? 잘 마르고. 근데 이거 냄새 많이 나는 거야? 그거 냄새 안 나지. 잘 마르는 가지로 지금 하고 있어. 장가지가 먼저 들어가야 돼. 어때? 근데 이거 냄새 많이 날 것 같은데. 왜? 이거 자연에서 난 나무인데? 장작인데? 나무는 다 자연에서 나타나잖아. 아, 그런 거야? 근데 나무를 태우면 나무가 아야. 저건 죽은 나무. 저건 필요 없는 나무고. 그리고 이제 좀 있으면 쟤들도 다 겨울 준비해야 되는데. 잘 붙었다. 닭이 가져왔어? 이쪽. 닭이잖아 이거. 오케이. 진짜 저기 있는 닭인 줄 알았어. 그걸 우리가 키우는 닭은 안 되지. 먹겠지? 몰라. 마늘 넣어야 늦게 한번 잡지. 이렇게 해서. 아까 손까지 않게 되지. 나왔지? 나다. 나왔다. 똥구멍 찔렀어. 춤춘다. 우와 올라가다. 반대로 땡깁니다. 지금 바닥에 다 묻었어 이거. 간다. 오. 닭 서커스. 야, 수도배라. 됐나? 이거 다 딱. 됐나? 여기에다 마늘 빠져. 높이 됐나? 됐다. 너무 위로 왔다. 성공. 불멍과 동시에 지글지글 통닭이 되어갑니다. 360도 원통이라 따로 뒤집을 필요도 없고 이거보다 편한 요리가 있을까요? 배우상 어떻게 받은 거야? 잘하면 받은 거야? 한번. 아니 피크닉에 라면이 빠지면 되겠죠. 그냥 차 안에서 먹으면 되잖아. 차 안에서 먹으면. 이해해. 왜냐면 너무 색다른 경험이거든. 골라. 아빠 신발 벗고 여기에서? 네 마음대로 해라. 나 여기에서 보자. 딱 젓가락 입에 넣어줄게. 불고. 우후, 이야. 점프를 하다니. 너는 뭐야? 천장이 돼 있는 거 아니야? 참. 이런.